สังคมยุคสมัยกำลังเปลี่ยนคำว่าครอบครัวเครือญาติให้ห่างเหิน หมู่บ้านที่คนฮู้จักมักคุ้นกัน กะระแวดระวังระแวงกัน บ่สนิทใจกันคือเก่า ยุคสมัยมันเฮ็ดให้คำว่าบ้าน ที่ผู้คนตุ้มโฮมหาอยู่หากินร่วมกัน แยกกอแยกกลุ่มเอาตัวรอดครัวไผครัวมัน ต่างคนต่างใช้ชีวิต สำหรับข้อยคิดว่า ถ้าเฮาบ่ยอมให้ยุคสมัยมาเปลี่ยนความเป็นบ้านเฮาได้ ก็คือสิดีเนาะ เอิ้นพี่น้องเครือญาติครอบครัวมาตุ้มโฮมอยู่นำกัน หานั่นหานี่เฮ็ดนาเฮ็ดกินร่วมกัน มีน้ำใจซอยเหลือกันบ่เห็นแก่โต มื้อนั่นละหมู่บ้านเฮาสิเป็นตาอยู่ แต่ต้องยอมรับว่าสังคมบ้านเฮามันเปลี่ยนไปแล้ว เปลี่ยนไปจนบางเทื่อข้อยคิดในใจว่า อิหยังเฮ็ดให้มันเปลี่ยนปานนี้ เงิน อาชีพ วิถี การเมือง หรืออิหยังวะ รวมๆ ผมก็บอกได้ว่า ยุคสมัยกำลังเปลี่ยนคนยุคใหม่ให้ต่างคนต่างเอาตัวรอด เติบโตแข่งขันกันหาเงิน คำว่าบ้านมันก็เลยบ่ได้อบอุ่นคือจั่งเก่า แนวกินบางอย่างมันบ่ได้แซ่บแล้วก็ถืกใจซุคนดอก แค่เฮารู้สึกว่ามันแซ่บสำหรับเฮา ปากไผปากมัน แซ่บไผแซ่บมัน มักไผมักมัน สุขไผสุขมัน อย่าเอาความสุขความแซ่บของเฮามาเป็นจุดศูนย์กลางแล้วบอกว่าต้องแบบนี้จั่งแซ่บ บ่จำเป็นต้องเอาความมักของเฮาไปเปรียบเทียบกับผู้อื่น อย่าคิดว่าเขาสิต้องมีความสุขแบบเดียวกันกับเฮา นั่นล่ะครับ ผมก็คิดแบบนี้มาตลอด ผมบ่เคยคิดนะครับว่ายามเฮาถ่ายเรื่องราวเฮ็ดอยู่เฮ็ดกินแบบไทบ้านเฮาลงเพจแล้วเขาสิมัก คนบ่มักเขาก็มี คนมักก็มีหลาย จั่งซั้นก็บ่มีความจำเป็นหยังเลย ที่เฮาสิคิดว่าเป็นแบบเฮานี่ละมันดีที่สุดแล้ว